而家人人都話崇尚自然，生活健康，但佢哋有冇諗過，為咗令皮膚健康，其實護膚品都需要回歸天然呢？想你嘅素肌回到最滋潤水嫩嘅狀態，就要用 DHC 王牌系列橄欖精華修護套裝啦。呢個 DHC 王牌套裝簡單好用，先知少少深層卸妝毛孔潔膚油喺手心，輕輕按摩面上大約30秒，等污垢同化妝品溶解。用清水沖淨後，將橄欖油蜜結面鹼搓油至起泡洗面，潔淨油脂同角質層。再以大材好用化妝棉，將 Mild 美肌水拍勻整個面部，能長時間維持滋潤平衡，預防肌膚粗糙。最後滴一滴橄欖換彩精華喺手心，先合掌，令精華素稍微溫熱，然後雙手蓋面輕輕搽勻，抑制活性酸素，隔離紫外線。用咗 DHC 王牌套裝，你嘅肌膚就可以深呼吸啦。